올여름 끝판왕 미니 선풍기 100단 조절로 원하는 바람 세기 완벽 사용법. 이걸 나만 모르고 있었네. 오스틴이 급속 냉각 에어컨 선풍기 100단 조절 기능 있다고 해서 바로 가져와 봤음. 자꾸 귀여운 디자인에 USB 충전식이라서 휴대가 너무 편함. 무엇보다 냉찜질 기능이 있어서 바람이 진짜 시원하게 느껴짐. 100단계 바람 세기 조절 가능해서 실내에서는 약하게, 야외에서는 강하게 쓸 수 있음. 소음도 거의 없어서 어디서든 눈치 안 보고 사용 가능해. 캠핑이나 출퇴근길에 완전 필수템임. 마음에 드니까 별 5개.